สวัสดีครับพูดคุยมาจากกรุงโตเกียวสดๆครับผมมานั่งอยู่กับเพื่อนนักหนังสือพิมพ์ญี่ปุ่นครับคุณซูรุฮาระเซซุยะครับ yes. สวัสดีครับสวัสดีครับสวัสดีครับคุณสบายดีครับสบายดีครับนี่อยู่กลางกรุงโตเกียวใกล้ๆกับที่เรียกว่าโคเรียทาวน์ซึ่งเป็นเมืองชุมชนคนเกาหลีและแถวนี้ก็จะมีคนเอเชียคนไทยก็อยู่แถวนี้เพราะว่าเป็นที่ชุมนุมของคนเอเชียทีเดียวครับผมมาญี่ปุ่นเนี่ยแน่นอนจะมาชวนนักหนังสือพิมพ์อาวุโสเทสุตะจะเนี่ยคุยถึงเรื่องเกาหลีเหนือที่เรากำลังเป็นห่วงเป็นใยกันอยู่ว่าคนญี่ปุ่นเขาคิดอย่างไรเกี่ยวกับที่เกิดความตึงเครียดในคาบสมุทรเกาหลีซึ่งอยู่ใกล้นิดเดียวนะครับ so this is Tetsuya how do Japanese people thinkabout the North Korean so-called threat. Are people afraid? Of course people are afraid. Before... This is the live feed from the audience. Very clear. Sawadee, both of you. Sawadee. And now at this moment, a total of nearly 200 people are watching us live. Great. So we are afraid. You are afraid? We are afraid of the North Korean. คนญี่ปุ่นกลัวครับกลัวเกาหลีเหนือครับ Because now we know that they have the nuclear weapons. And also they have missiles. And the missiles which could cover already the Japanese total territory. For 10 years already. And now they could cover the United States, Washington, New York as well. Yeah. So it's a really threat. And the North Korean leader reiterated their menace, warning that, for example, Tokyo could be, fired or something. Another one could become the sea of fire. Sea of fire, yeah. Like Seoul or New York, Washington. Right. คุณเทสุยาเป็นนักสิบเป็นมาวุโสของโยมิชิมบุนบอกว่าคนญี่ปุ่นกลัวจริงๆกลัวเกาหลีเหนือเพราะว่าเขามีอาวุธนิวเคลียร์เขามีขีปนาวุธซึ่งรัศมีการยิงเนี่ยญี่ปุ่นอยู่ใกล้ๆแน่นอนเป็นอย่างนี้มา10ปีแล้วด้วยครับและตอนนี้เนี่ยเกาหลีเหนือสามารถพัฒนายิงไกลไปถึงอเมริกาด้วยและผู้นำเกาหลีเหนือเคยบอกว่าจะทำให้ญี่ปุ่นกลายเป็นจุดบรรลัยกันก็ว่าได้เป็นจุดที่จะระเบิดทิ้งแล้วก็เป็นไฟลุกเป็นไฟได้อยู่ตลอดเวลา yeah, this is the live comment from say I and my family are now in Japan I will be in Japan on 24th January is it safe or not is it safe or not to come the to problem Japan? With North Korea is that they have the dictatorship and this, there is no democratic check and balance at all. No. So it's totally up to the leader who could decide anything he wants. ปัญหาคือว่าผู้นำเกาหลีเหนือเป็นเผด็จการไม่มีใครรู้ว่าจะตัดสินอย่างไรแล้วเขาตัดสินเขาคนเดียวเขาจะเอายังไงไม่มีใครรู้ได้ฉะนั้นก็เป็นปัญหาใหญ่สำหรับคนญี่ปุ่นที่อยู่ใกล้กันนิดเดียวBut anyway, what he wants is, I think, survival of his regime. Yeah, ที่สำคัญคือผู้นำเกาหลีเหนือเนี่ยสิ่งสำคัญที่สุดคือต้องการความอยู่รอดของตัวระบบคือตัวเขาเองกับระบบการปกครองเขาแหละฉะนั้นก็ยอมทำอะไรก็ได้ Yeah, and if he wants to maintain the power, it's a bad choice for him to attack Japan, for example, because if heAttack Japan, of course we retaliate, but also United States, and maybe I don't know, I'm not so sure Korean, South Korean could do whatever, but anyway, at least United States would attack back the North Korea, which leads to the collapse of the regime, for sure. So if the leader, Kim Jong-un, is clever enough, say he won't do that. Won't.บอกว่าถ้าเกาหลีเหนือโจมตีญี่ปุ่นอเมริกาต้องโจมตีเกาหลีเหนือแน่ๆและระบบการปกครองของเกาหลีเหนือจะล่มสลายฉะนั้นคุณ
ทสุย่าเชื่อว่าถ้าหากผู้นำเกาหลีเหนือฉลาดเนี่ยจะต้องไม่ทำอะไรญี่ปุ่นเพราะถ้าทำอะไรญี่ปุ่นนี่รับรองได้ว่าญี่ปุ่นเกาหลีและสหรัฐเนี่ยจะต้องถล่มเกาหลีเหนืออย่างไม่ปราณีเพราะว่าเท่ากับสงครามเกิดขึ้นแน่นอน So Japanese people are now worried about a war between North Korea and Americans? Yeah, the problem is anyway, so-called Korean War is not, it's not finished yet. Yeah, that's right. The Korean War is not finished yet. Yeah. สงครามเกาหลีเนี่ยตั้งแต่1953เนี่ยถึงแม้จะสงบยุติการยิงเนี่ยยังไม่จบนะครับเพราะว่ายังไม่มีการตกลงว่าสงครามเลิกเพียงแต่เป็นการหยุดยิงเฉยๆจนถึงวันนี้นะครับ Yeah. The problem is we have two leaders.Which action conduct is quite unpredictable. Two leaders. So Trump, American president, yeah. we cannot predict what he would do yeah. with regard to North Korean threat. Yeah. And also another threat, another problem is this Kim Jong-un, the leader of North Korea, he's also unpredictable. So there are two predictabilities. So ปัญหาใหญ่ผู้นำอเมริกาคือ Trumpผู้นำเกาหลีเหนือคือคิมจองอึนเนี่ยทั้งสองคนเป็นผู้นำที่คาดการอะไรไม่ได้เลยคนญี่ปุ่นนั่งอยู่ตรงกลางเนี่ยต้องเห็นใจคนญี่ปุ่นนะครับว่าคนญี่ปุ่นนั่งอยู่ตรงนี้ไม่รู้ว่าเพื่อนตัวเองคือทรัมป์และศัตรูของตัวเองคือคิมจองอึนเนี่ยคิดอะไรทำอะไรจะตัดสินใจทำอะไรเนี่ยไม่มีใครสามารถทายพยากรณ์คาดการล่วงหน้าได้เลยฉะนั้นคนญี่ปุ่นอย่างคุณทัตสุย่าเนี่ยขณะเป็นนักหนังสือพิมพ์ทำข่าวมายาวนานนี่นะครับก็ยังไม่รู้เลยครับว่าจะคาดเดาผู้นำสองคนนี้ได้อย่างไร So Japan cannot go to sleep at night But anyway although the leader of the United States is unpredictable their admiration most of the people working for the Trump administration are best and brightest Yes Soin the past, I think they did with the Secretary of Defense or something, yeah. who a leader of some military in the States said mm-hmm. that if even although the Trump order did an order to them to strike or anything nuclear, yeah, nuclear. If this is not according to the law, They would not obey the order of the president. Which is a very big, big issue because if your president, who is the commander-in-chief, orders you, the military, to do something and you say you would not do it, then America would become a very, very strange country, would be a failed state, right? Yeah, of course. But partially, I think it is already happening with regard to, for example, climate change regime. United States as the federal state, they are opposing to this Paris Accord regarding this climate change. But there is 5-6 states in the United That's States. That's true. Yeah.คุณได้ follow จะทรัมป์ yeah. คือปัญหาใหญ่ก็คือว่าญี่ปุ่นกำลังมองว่าทหารผู้นำทหารของอเมริกาเคยประกาศว่าถ้าหากคำสั่งของประธานาธิบดีไม่ถูกต้องเนี่ยจะไม่ทำตามเช่นสมมติว่าสั่งให้ถล่มด้วยนิวเคลียร์ทรัมป์สั่งแล้วถ้าหากผู้นำทหารประชุมกันแล้วบอกว่าอันตรายมากและตัดสินใจไม่ทำตามจะเกิดอะไรขึ้นผมก็ถามว่ามันเป็นไปได้หรือที่ผู้นำทหารจะไม่เชื่อผู้บัญชาการฐานสูงสุดของตัวเองคือทรัมป์ซึ่งคุณทัศยะก็บอกว่าอ้าวมันเกิดขึ้นแล้วนี่กรณีทรัมป์ประกาศจะถอนตัวอเมริกาออกจาก Paris Agreement เรื่องโลกร้อนเนี่ยหลายรัฐในอเมริกาก็ไม่ทำตามละหลายรัฐอเมริกาก็เดินตามเส้นทางตัวเองซึ่งก็แปลว่าญี่ปุ่นนี่ไม่มีความมั่นใจได้เลยว่าจะเกิดอะไรขึ้นกับพันธมิตรยักษ์อย่างอเมริกาThere's a question, live question. What is Japan preparing for this? Evacuation or any kind of preparation for a possible war with North Korea? We have an alert system. We call the J-Alert. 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 J-
เตือนภัยเจเจคือญี่ปุ่นเนี่ยนะไม่ใช่เจเจคูลเจแปนหรือว่าเจร็อกนะครับนี่คือเจอะเลิร์ตนะครับ yeah first I think mainly first it was created or developed because of this we are the earthquake we have earthquake. Many a lot of earthquakes yeah yes mm-hmm. and so when the earthquake we catch some symptom of earthquake yes. through J Alert's network it the information we given to the population yes. immediately mm-hmm.คือไอ้ J Alert เนี่ยมันมาจากการเตือนภัยแผ่นดินไหวก่อนครับตอนนี้ก็ปรับมา J Alert เนี่ยเตือนภัยสงครามกับเกาหลีเหนือได้แล้วครับ So it has been transformed into J Alert for possible nuclear war yes. yeah, yeah. So when North Korea launched the missile last time yeah. J Alert was active was put on the active Really? Yeah So already and theLocal people, mm-hmm. when they because the missile go over their mm-hmm. head, yes. at that time they really evacuated. Hokkaido. Hokkaido to the north of Japan. Yeah. ครับเพราะว่าตอนที่เกาหลีเหนือยิงขีปนาวุธครั้งก่อนเนี่ยก็มีการ activate คือมีการกดไอ้ปุ่ม J Alert แล้วก็เตือนแล้วก็ตรงฮอกไกโดซึ่งคราวที่ยิงก่อนหน้านี้ก่อนหน้าครั้งหลังนี้พอยิงข้ามหมู่ว่าฮอกไกโดเนี่ยก็มีการอพยพผู้คนแล้วนะครับฉะนั้นญี่ปุ่นพร้อมและญี่ปุ่นต้องเตรียมตัวสำหรับการที่จะขยับเคลื่อนพลเมืองของตัวเองถ้าหากเกิดสงครามแล้วนะครับก็แปลว่าไม่ใช่ภาวะปกติแน่นอนครับ But if North Korea decide to launch the nuclear missile yeah and usually it takes 10 minutesfrom North Korea to Japan to attack the only Japan. 10 minutes, 10 minutes. Uh-huh. so there is no chance for us to evacuate safely ถ้าเกิดเกาหลีเหนือกดปุ่มนิวเคลียร์จริงอ่ะมีเวลา10นาทีครับที่ญี่ปุ่นจะเตรียมการซึ่งคุณทัตสุยะบอกว่าไม่มีทางที่จะเตรียมการได้ทัน10นาทีเท่านั้นคือกดปุ่มตุ้มนิวเคลียร์ขึ้นเนี่ยภายใน10นาทีจะมันลงที่ญี่ปุ่นยากที่จะเตรียมตัวอพยพได้นี่คือปัญหาใหญ่ที่คนญี่ปุ่นกำลังเป็นห่วงเป็นใยกันอยู่แล้วครับ And just heard from a expert of the security issues a Japanese but there was some simulation not by Japanese official I don't know maybe it's rather American think tank yeah. who did this simulation so when North Korea decided to attack nuclearOn Japan, in Tokyo, at least 400,000 people would die. Half a million. Yes. ก็บอกว่ามีการทำภาพสมมุติขึ้นมาว่าถ้าเกาหลีเหนือเนี่ยถล่มโตเกียวเมืองหลวงที่เรานั่งอยู่นี่นะครับจะตายไม่ต่ำกว่า 500,000 คนทันที นะครับ This is much worse than Hiroshima. Of course, because Hiroshima. There are some big differences, yeah, big differences. Hiroshima is more than 100,000, but not reach to 200,000. Mm-hmm. So twice, three times, four times bigger than the Hiroshima's casualties. Mm-hmm. But also the size or power of the atomic bomb currently supposedly North Korea have is.At least 4, 5, 10 times more, I don't know. And this time it's more powerful, much more powerful. So, เทียบกับฮิโรชิมาตอนสงครามโลกครั้งที่สองเนี่ยที่อเมริกาไปหย่อนระเบิดอะตอมิกลงที่ฮิโรชิมาเนี่ยครั้งนี้เนี่ยถ้าเกาหลีเหนือถล่มด้วยนิวเคลียร์มันจะแรงกว่าเยอะคราวที่แล้วฮิโรชิมาตายประมาณแสนกว่า 200,000 คนแต่แน่นอนหลังจากนั้นก็มีการตายไปเรื่อยๆเพราะเกิดจากเชื้อเกิดจากโรคเกิดจากความบาดเจ็บทั้งหลายแหละแต่ครั้งนี้มีการประเมินแล้วครับว่าถ้าเกาหลีเหนือกดปุ่มนิวเคลียร์ใส่โตเกียวเนี่ย 500,000 คนเป็นอย่างน้อยนะครับเพราะไอ้พลังทำลายของนิวเคลียร์วันนี้เนี่ยมันหลายเท่าของที่ฮิโรชิมาทีเดียวครับ So it's really very scary Yeah
Yeah, but as I said, it is also a suicide for the Kim Jong-un regime. Yeah, yeah, yeah. So, แต่ขณะเดียวกันมันก็เป็นการฆ่าตัวตายให้กับคิมจองอึนเหมือนกันถ้าคิมจองอึนทำกับโตเกียวกับญี่ปุ่นเนี่ยก็จะไม่เหลือเช่นเดียวกันเพราะอเมริกากับญี่ปุ่นจะต้องถล่มเกาหลีเหนือกลับอย่างแน่นอน Yeah. So I think probability of this is rather low. And it's just said that the most not likely, but anyway, because the real menace for the North Korean regime is not United States, not Japan, because we don't think we don't have any intention to destroy North Korea or to attack. North Korea, and also this. I mean, it is only South Korea might want because they want to have the reunification. And the reunification means that they will have the North Korea. Yeah. So this is the more existential threat for North Korea. Yes, yes. Mm-hmm. คือจริงๆแล้วญี่ปุ่นมองว่าสิ่งที่น่ากลัวกว่าคือเกาหลีใต้เพราะว่าเกาหลีเหนือเนี่ยต้องการที่จะรวมชาติกับเกาหลีใต้ฉะนั้นถ้าเกิดเรื่องขึ้นมาถูกถล่มเกาหลีเหนือไปเปิดศึกก่อนแล้วเกาหลีเหนือถูกถล่มเนี่ยประเทศที่จะแย่ที่สุดก็คือเกาหลีใต้ด้วยครับฉะนั้นแน่นอนสิ่งที่เกิดขึ้นขณะนี้คือญี่ปุ่นเองก็กลัวแต่ว่าญี่ปุ่นก็มองว่าเกาหลีเหนือถ้าคิดการใหญ่ถึงขั้นถล่มญี่ปุ่นเนี่ยตัวเองก็จะไม่เหลืออะไรทั้งสิ้นแล้วเกาหลีใต้เองก็จะตกในภาวะที่จะต้องเจอกับพยันตรายอันใหญ่หลวงซึ่งก็ต้องคิดอย่างหนักเกาหลีเหนือต้องคิดอย่างหนักว่าจะไม่เหลือประเทศเลยทั้งเหนือทั้งใต้ทีเดียวครับ I heard I read a story today that Japan is thinking about having its own nuclear and long range missile trying now to be able to hit North Korea too Is that possible under your constitution Of course, not possible. I think majority of Japanese people, even majority of Japanese politicians, including the so-called rightist politicians, they don't have this intention of the possession of the nuclear. They do not agree with this. No, I don't think so. But Prime Minister Abe may be thinking about I think the biggest obstacle for Japan to have this nuclear power is United States, not North Korea. นั่นก็ผมบอกว่าข่าวมันเพิ่งมีว่าประธานที่นายกรัฐมนตรีอาเบะของญี่ปุ่นกำลังคิดว่าหนึ่งจะต้องขอสิทธิ์ที่จะพัฒนาอาวุธนิวเคลียร์ตัวเองสองจะต้องสร้างขีปนาวุธที่ยิงไปลงเกาหลีเหนือให้ได้นะครับมิสเตอร์ทัตสุยะบอกว่าคนญี่ปุ่นส่วนใหญ่นักการเมืองส่วนใหญ่ก็ไม่เห็นด้วยแต่ขณะเดียวกันเนี่ยคนที่จะค้านไม่ให้ญี่ปุ่นมีอาวุธร้ายแรงเนี่ยคงไม่ใช่เกาหลีเหนืออาจจะอเมริกามากกว่าเพราะว่าอเมริกาคงไม่อยากให้ญี่ปุ่นต้องการให้มีอาวุธร้ายแรงขนาดนั้นเพราะว่าจะไม่ปลอดภัยสำหรับประเทศต่างๆเช่นเดียวกัน and China of course China would be the last country to say yes to Japan rearming itself yeahผมบอกจีนนะจีนแน่นอนก็ไม่เอาด้วยแน่นอนที่ญี่ปุ่นจะบอกว่าไม่ฉันต้องป้องกันตัวเองละฉันต้องมีอาวุธร้ายแรงละแต่อเมริกาไม่ให้จีนก็ไม่ให้ฉะนั้นญี่ปุ่นคงจะยากและต้องแก้รัฐธรรมนูญด้วยครับรัฐธรรมนูญปัจจุบันเนี่ยไม่มีทางที่จะให้รัฐบาลญี่ปุ่นเนี่ยสร้างอาวุธร้ายแรงได้เพราะว่าขนาดนี้กองทัพยังไม่ได้เลยนะครับทุกวันนี้เขาต้องเรียกตัวเองว่าเป็นหน่วยป้องกันตัวเองมากกว่าBut I want to stress that the Japan is the only country that we got the nuclear bomb. Yes. And still, the most, I think not all, I can't say 100%, but more than 90% of Japanese people are against the possession of nuclear arm in Japan. พูดได้ว่าประชากรญี่ปุ่นอย่างน้อย 90% จะไม่เห็นด้วยที่ญี่ปุ่นจะมีอาวุธนิวเคลียร์เองเพราะอย่าลืมว่าญี่ปุ่นเป็นประเทศเดียวในโลกที่เคยเป็นเหยื่อของอะตอมิกบอมบ์มาแล้วรู้พิษสง
รู้ถึงความร้ายกาจแล้วก็ยังมีความทรงจำที่เลวร้ายกับเรื่องของระเบิดอะตอมิกลักษณะอย่างนี้ฉะนั้นนักหนังสือพิมพ์มาอุโสอย่างคุณเทสุยะบอกไม่เป็นไปไม่ได้เลยที่คนญี่ปุ่นจะเห็นด้วยกับสิ่งเหล่านี้ So you are on the defensive side so you have to sit and wait you cannot preempt you cannot stop North Korea from proceeding because North Korea now know Japan has no nuclear power South Korea has no nuclear powerthey can take over these two countries anytime. Yeah. But of course, North Korea know that both countries have the military alliance with the United States, which have the biggest number of atomic bombs United States has. Yeah, yeah, ก็แน่นอนถึงแม้เกาหลีเหนือจะรู้ว่าญี่ปุ่นเกาหลีใต้จะไม่สามารถพัฒนาอาวุธนิวเคลียร์ได้เนี่ยแต่ว่าก็ต้องรู้ว่าญี่ปุ่นมีพันธมิตรอย่างอเมริกาที่มีอาวุธนิวเคลียร์ร้ายแรงที่สุดในโลกขณะนี้ครับ Yeah. But just want to say that the about the nuclear is we have two heroes post-war Japan. One is Atomic Boy. Atomic Boy. It is an animation made by Tezuka. And this is a symbol of the peaceful utilization of nuclear power something. Yeah. And another one is Godzilla. Godzilla. Godzilla is the disaster with the atomic bombs. Godzilla. We have two heroes. But Godzilla is always our enemy. And Atomic Boy is our hero. Your hero. So this is the way of the หลังสงครามโลกครั้งที่สองมีสองอย่างคือมี Atomic Boy ซึ่งเป็นตัวของพลังอะตอมิกเพื่อสันติครับกับ Godzilla ซึ่งเป็นตัวร้ายของอะตอมิกแล้วก็คนญี่ปุ่นมองว่าตัวอะตอมิกบอยเนี่ยคือตัวฮีโร่วีรบุรุษนะครับแต่กอซิลล่านั้นเป็นผู้ร้ายคือชัดเจนนะครับว่าสังคมญี่ปุ่นหลังสงครามโลกครั้งที่2พอโดนอะตอมิกบอมเนี่ยก็เลยเข็ดเลยครับแล้วก็รู้เลยว่าพิษร้ายจากการใช้อาวุธร้ายแรงเช่นนั้นไม่ว่าต่อใครก็ตามเนี่ยมันมีพิษสงที่ต่อเนื่องยืดยาวร้ายแรงอย่างที่ให้อภัยไม่ได้เลยฉะนั้นญี่ปุ่นเข็ดขยาดก็มองดูเกาหลีเหนือด้วยความกังวลและด้วยความเป็นห่วงขณะเดียวกันก็คงจะต้องเตรียมการไว้เหมือนกันครับเพราะว่าคนญี่ปุ่นอย่าลืมว่าผ่านสงครามโลกครั้งที่สองมาเนี่ยกว่าจะฟื้นคืนมาได้ใช้ความพยายามด้วยความยากลำบากขนาดไหนจริงๆครับ So you are living in a world that is unpredictable and you have to rely on the United States.But now you have President Trump on the one hand, you have Kim Jong-un on the other hand. Yes. So you are in a very nervous situation. Yeah, but I can sleep every night. No, as for the United States, as I said, so we still can trust on the U.S. administration. Yeah. And I don't believe that Trump would finally decide to so-called preemptive attack on the North Korea. Because, of course, another simulation said that if United States start war with North Korea, U.S. also suffer from big casualties. I think at least 30,000 military death victim, and also the around 80,000 civil population of the United States also. In Japan and Korea, South Korea. South Korea. In South Korea, yeah. Yeah. American มีทหาร 3-4,000 คนอยู่ในเกาหลีใต้นะครับแล้วก็ญี่ปุ่นก็มีและก็ยังมีพลเรือนของอเมริกันอยู่แถวนี้ฉะนั้นทรัมป์ต้องคิดหนักมากถ้าจะตัดสินใจที่จะถล่มเกาหลีเหนือด้วยนิวเคลียร์เพราะถ้าเกาหลีเหนือตอบโต้เนี่ยคนอเมริกันก็ตายด้วยนะครับไม่ใช่เพียงแค่คนญี่ปุ่นและคนเกาหลีใต้ตรงนี้แหละครับที่ทำให้ทรัมป์ต้องคิดหนักเพราะคนอเมริกันจะไม่ยอมเลยหากทรัมป์ใช้อาวุธร้ายแรงอย่างนี้แล้วก็เจอการตอบโต้แล้วทำให้คนต้องตายคนอเมริกันเองตายเนี่ยเป็นเรื่องใหญ่มากและแน่นอนถ้าหากตัดสินใจใช้ preemptive strike คือถล่มก่อนที่เกาหลีเหนือจะถล่มอเมริกันเนี่ยก็ต้องมีกระบวนการตัดสินใจที่ทรัมป์จะต้องไปแนวโน้มผู้นำทหารให้เชื่อตามนี้ให้ได้และผู้นำทหารขณะนี้ก็มีแนวโน้มว่าจะไม่ยอม
ที่จะให้ทรัมป์ใช้อาวุธร้ายแรงขนาดนี้เพราะว่าความเสี่ยงนั้นไม่สูงมากความเสี่ยงที่จะทำให้อเมริกาเองเนี่ยโดนอย่างหนักกว่าที่คิดนี่คือสิ่งที่นักหนังสือพิมพ์อาวุโสอย่างคุณเทสุย่าของยูมิชิมบุนนั่งคุยกับผมกินกาแฟกันในโตเกียวนี่แหละครับถ้าผมมาที่นี่ก็ต้องถามคนญี่ปุ่นว่าเออเป็นยังไงอ่ะมันเป็นข่าวทุกวันและรัฐบาลญี่ปุ่นก็ดูเหมือนจะพยายามที่จะไม่ยอมให้เกาหลีเหนือรู้สึกว่าญี่ปุ่นยอมก้มหัวหรือยอมอ่อนแอเลยนะครับ I understand in today's paper that Prime Minister Abe is not agreeable to any negotiations with North Korea yet. Japan wants to show North Korea that they will face further sanctions and pressure instead of negotiations. But it's quite difficult to trust a politician. it is reported that there is always the under the surface negotiations. Yes, yes. We have not yet, I mean, abandoned this track to negotiate. No, not yet. I don't think so. No. But officially, Abe should say that we have to keep on the pressure on North Korea because in my hand, so it's a deadlock. Deadlock. It is a deadlock because the talks have not started or restarted. Yeah, and also we have the so-called abduction issued with North Korea. Mm-hmm. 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 Yes. The problem was not yet solved. No. So difficult. Mm-hmm. Mm-hmm. The problem is, in the past we said that China have the influence on North Korea. Right. So it's up to more on China than on United States to push pressure on the North Korea to change their attack strategies. Mm-hmm. But now it seems that even China doesn't have enough influence on North Korea. Right. ก็ผมก็ถามว่าเนี่ยข่าวมันบอกว่านายกอาเบะเนี่ยไม่ต้องการเจรจาต้องการกดดันเกาหลีเหนือต่อโดยเฉพาะหลังจากการยิงขีปนาวุธครั้งหลังสุดแต่ว่ามิสเตอร์เทสุยะบอกว่าก็นักการเมืองก็ต้องพูดอย่างนี้แหละเพราะต้องการกดดันต่อแต่จริงๆแล้วเนี่ยไอช่องทางการเจรจายังเปิดอยู่เสมอเพราะว่าหวังให้จีนกดดันเกาหลีเหนือก็ไม่ได้ผลอเมริกาก็ทำอะไรไม่ได้ฉะนั้นญี่ปุ่นจะทิ้งช่องทางการเจรจาก็คงเป็นไปไม่ได้แต่ตอนนี้จังหวะนี้ญี่ปุ่นต้องแสดงตัวว่าไม่ยอมให้เกาหลีเหนือรู้สึกฮึกเหิมหรือว่าเหิมเกริมที่ทำอะไรแล้วไม่มีใครทำอะไรได้ฉะนั้นญี่ปุ่นก็ยังต้องยืนหยัดในนโยบายว่าจะต้องกดดันทางด้านเศรษฐกิจทางด้านอื่นๆต่อเนื่องครับ So we hope that Kim Jong Un will realize that any attempt to go to war will only destroy itself, North Korea. Yeah, yeah, yeah. Mm-hmm. But also, he has already succeeded in what he wants. Means so far he could maintain his regime. Yeah. And he got the atomic nuclear yes. and the missiles. Yes. So he avoid the. According to him, it was a mistake by the, for example, Gaddafi in Libya. Gaddafi in Saddam Hussein in Iraq. That's why he stick on the having this nuclear. That's right. Power. That's right. But Japan will never allow the Korean Peninsula to be nuclearized. You can never sleep at night if North Korea is allowed to have nuclear weapons. China is also against North Korea having nuclear weapons. Yeah, right. You're right. No one wants, for example, India to have the nuclear. India or Pakistan. India, Pakistan, and Israel as well, but they have. Yeah. And afterwards, they have been admitted, not officially, but anyway, de facto admitted the possession of the nuclear weapons. That's right. So you think one day Japan might have to accept the fact that you have
a neighbor that has nuclear? Japan will never officially accept that neighbor has nuclear power. Yeah, I know.ญี่ปุ่นผมว่าวันหนึ่งต้องยอมรับความจริงไหมญี่ปุ่นต้องยอมรับความจริงว่าต้องยอมให้เกาหลีเหนือมีนิวเคลียร์เพราะมันมาถึงจุดนี้แล้วเนี่ยว่ามิสเตอร์เทสุยะบอกว่าญี่ปุ่นจะไม่มีวันยอมรับอย่างเป็นทางการว่าจะยอมให้เพื่อนบ้านประเทศไหนเนี่ยมีอาวุธนิวเคลียร์ได้ but the fact is that it will be a long drawn out situation long drawn out situation. Yes, but anyway, personally, I hope that the North Korean people would realize that the country is isolated from the international society. That's right. Yeah. And they lost the opportunity of the prosperity because of the regime. Yeah. And finally, they would get rid of this regime. This is very quite naive. But anyway, finally we have to rely on the people. ก็หวังว่าเกาหลีเหนือประชาชนคนเกาหลีเหนือจะรู้ว่าการมีอาวุธนิวเคลียร์ของเกาหลีเหนือเนี่ยเป็นอันตรายมากกว่าจะเป็นคุณแต่ว่าท้ายที่สุดเนี่ยก็ไม่รู้ว่าคนเกาหลีเหนือจะมีสิทธิ์มีเสียงขึ้นมาเมื่อไหร่อย่างไรนี่เป็นสถานการณ์ล่าสุดนะครับที่ผมมานั่งคุยที่ร้านอาหารไทยที่ย่านเมืองโคเรียทาวน์ในโตเกียวมีเกาหลีมีญี่ปุ่นและมีไทยด้วยนะครับแล้วก็มีเพื่อนนักสืบพิมพ์ชาเยอมิชิมบุนที่เคยอยู่ประจำกรุงเทพมาระยะหนึ่งครับแล้วก็ตอนนี้กลับมาเป็นนักเขียนประจำนักสืบพิมพ์เยอมิชิมบุนสัมภาษณ์ผู้หลักผู้ใหญ่นักคิดนักปัญญาชนของโลกทั้งหลายแหละวันนี้ผมมาชวนคุยเพราะว่าอยากจะรู้ว่าคนญี่ปุ่นเขาคิดอย่างไรก็อย่างที่ผมได้ชวนคุยให้ทุกท่านได้ติดตามแล้วนะครับ Another topic, a brief question about your emperor going to abdicate. What do the Japanese people feel about the Emperor Akihito deciding that I want to abdicate? It's quite human. Before we had the godlikeEmperor. Yes. Just before the war. From more than 100 years, we had a God, divine emperor. Yes. But after the war, the emperor himself he declared he's human. And this humanity of emperor is very much well represented by the current emperor. Yes. So we pay much respect to him. And although he is quite good, nice emperor, but he is old. And he himself said that he is day by day, it is more and more difficult to be in this position. So that's why he want to. The emperor is 80. I'm afraid I will be accused of the late majesty or something, but I don't know exactly. He's almost 86, 87. Yes. ครับพูดถึงผมถามว่าท่านที่ท่านจักรพรรดิญี่ปุ่นเนี่ยท่านประกาศจะสละราชบัลลังก์เนี่ยคนญี่ปุ่นรู้สึกอย่างไรท่านประชาชนญี่ปุ่นรักจักรพรรดิองค์นี้มากนะครับแต่ว่าท่านก็บอกว่าท่านมีอายุมากขึ้นทุกทีและยิ่งวันก็ยิ่งรู้สึกว่าสุขภาพหรือความมีประสิทธิภาพในการทรงปฏิบัติหน้าที่เนี่ยยากเย็นขึ้นฉะนั้นจึงได้ตัดสินพระทัยสละราชบัลลังก์ So most Japanese people understand this the education yes because he's quite respected and he do the best of him act as the emperor as a symbol of the Japan as a nation พระองค์ท่านเนี่ยเป็นทำได้ทรงปฏิบัติหน้าที่อย่างดีเยี่ยมประชาชนคนญี่ปุ่นเคารพนับถือในฐานะเป็นสัญลักษณ์ของความสามัคคีความเป็นอันหนึ่งอันเดียวกันของคนญี่ปุ่นต้องจำไว้นะครับว่าหลังสงครามโลกครั้งที่สองเนี่ยบทบาทของจักรพรรดิญี่ปุ่นเปลี่ยนไปคนละเรื่องเลยครับเพราะว่าสงครามโลกครั้งที่สองนั้นญี่ปุ่นถูกมองว่าจักรพรรดิเป็นพระเจ้าเป็นเทพ
สั่งอะไรมาต้องเป็นเช่นนั้นแต่หลังจากแพ้สงครามแล้วเนี่ยบทบาทของจักรพรรดิญี่ปุ่นก็เปลี่ยนไปเป็นสัญลักษณ์เป็นผู้ที่ถ้าสร้างความรักความสามัคคีในประเทศโดยไม่เกี่ยวกับการเมืองโดยไม่เกี่ยวกับการใช้อิทธิพลบทบาทหน้าที่ทางการเมืองแต่ประการใดก็เป็นอีกบทบาทหนึ่งของระบบกษัตริย์ของญี่ปุ่นที่น่าสนใจเป็นอย่างยิ่งครับ And also the so-called constitutional monarchy has a system stabilized so now the system is stable so we can I mean not but anyway if the change of the emperor doesn't affect this stability of the system การที่ท่านสละราชบัลลังก์และการเปลี่ยนถ่ายเนี่ยไม่ได้กระทบถึงเสถียรภาพทางการเมืองหรือสังคมของคนญี่ปุ่น But I'm sure some older people, older Japanese would feel that they will miss him, they miss the emperor. Yes, of course. As a person, he's quite a decent, honest person, and quite intellectual, intelligent, and people love him very much. For example, when there were the big earthquakes hit in Fukushima, and after the explosion of Fukushima nuclear plant, when Emperor decided to visit people to show his solidarity to the local people, he was, of course, well received by the people. But it is one of his action to give the people. So he stays close in close touch with people. แต่เพราะประชาชนคนญี่ปุ่นซาบซึ้งในบทบาทของจักรพรรดิองค์นี้มากเพราะว่าท่านเป็นคนดีท่านเป็นสามัญชนแล้วก็ท่านก็สัมผัสอยู่กับประชาชนตลอดเวลาครั้งที่เกิดแผ่นดินไหวใหญ่ที่ฟุกุชิมะจักรพรรดิก็เสด็จไปเยี่ยมเยียนไปดูแลทุกสุขของประชาชนอย่างใกล้ชิดแต่แน่นอนคนเก่าคนแก่ของญี่ปุ่นก็ต้องรู้สึกว่าการที่พระองค์ท่านตัดสินพระทัยสละราชบัลลังก์ก็เป็นจังหวะสำคัญที่ต้องทำใจเหมือนกันนะครับเพราะว่าคนรุ่นนี้จะเห็นจักรพรรดิญี่ปุ่นเพียงพระองค์เดียวเท่านั้นหลังสงครามโลกครั้งที่สองก็คือนี่แหละสัญลักษณ์ของความมั่นคงเสถียรภาพความสามัคคีของประชาชนชาวนา so it will be a smooth transition of course yes and the crown prince has been crown prince for very very long time already so we know his personality as well he, I think the crown prince he also quite trustworthy trustworthy yes right ครับแล้วก็ที่จะการเปลี่ยนผ่านครั้งนี้ก็น่าจะราบรื่นครับเพราะว่ามกุฎราชกุมารองค์นี้ก็ได้เป็นมกุฎราชกุมารมายาวนานคล้ายๆกับว่าได้เตรียมพระองค์พร้อมยาวนานพอสมควรคนญี่ปุ่นก็คุ้นเคยแล้วก็ทรงเป็นคนดีคนที่น่านับถืออยู่แล้วฉะนั้นคนญี่ปุ่นไม่น่าจะตกใจมากเกินไปและก็คงจะเห็นว่านี่คือการเปลี่ยนที่ค่อนข้างจะราบรื่นและไม่มีผลกระทบต่อสังคมต่อการเมืองแต่ประการใด So thank you very much Thank you very much Setsuya for having this late afternoon chat for you Thank you everyone was watching with great questions with great interest as well ครับขอบคุณครับสวัสดีครับ